이야. 이렇게 해가지고 아, 냄새 나는데요, 벌써? 네, 향이 좋죠. 2시간 동안 기름기를 쫙 뺀다고 보시면 됩니다. 지금 운영하신 지 얼마나 되셨죠? 이제 1년하고 한 4개월 정도 된 것 같네요. 그럼 이게 장작으로 하는 거잖아요. 어떤 네. 장작인가요? 여기 참나무 장작이고요. 향을 입힌다고 보시면 되죠, 안에서. 살짝 뜨거운데요? 아, 뜨겁죠, 뜨겁죠. 남자의 요리랄까요? 아, 지금 그렇게 손질을 다 해줘야 되나요? 아무래도 직접 불에 굽는 거기 때문에 끝부분이 살짝 뭐 그르거나 탈 수가 있거든요. 그런 부분은 맛에 큰 영향을 끼치기 때문에 미리 뭐 제거를 해준다든지